हेलो गाइस, वेलकम टू माइनक्राफ्ट चैलेंजेस। सो चाल रोल अन्ट सो माइनक्राफ्ट चैलेंजेस वीडियो पेटे सो या ना अर्थम चुस्कुरा चाल वीडियो चयन में बिजी अना अंकने चालेजेस वीडियो चयले सो मोताजे चालेज वीडियो अच्छे सो मन की चालेज इच्छा तन पेरे सो मिस्टर अभिराम सो तन सर की मैं चैनल मॉडरेटर सो तन चालेज सोसारी तन पाइंट्स चूदा सो मे स्क्रीन डिस्प्ले सो आइंट्स एटने सो वीट तो मनमे चालेज कंप्लीट मैं कंप्लीट लेते डे सो मेरे कमेंट सेक्शन चपंडी सो गेजी नगलता ले चालेज सो कमेंट सेक्शन गर्तोचिंदी अंड फर्स्ट एपिसोड असल चैलेंज सीम अंटे इन चार बै असल 400 प्लस चालेजेस उन्ई प्रति कमेंट चालेज उ अभी चालेजेस नीटल भाई आलोची नार्मल ऐ अड़ते करेक्ट कमेंट चेर का चालेजेस इन इन 400 कमेंट चूसी इनो दिम्म तिगे आ चालेज चूसे सर की अंड अंत मे चालेजेस इच्छा यानी दाटी प्रापर गई इवे सो एंटे ईटम्स अभी मेन अभी बानी सो वाट चेयरने मेन सो ड्रागन किलना विदर् किलना वार्डन ने किल दे किला सो मेरे ईटम्स बच्चा वाट ने एम चेय सो दाँ मेन लेर सो ई सारा कहीं मे वीडियो को प्रापर ऐसे कमेंटी सो प्रापर चालेज इवं क्लारिटी अंड चाल मैं एम चुनारे सो वेरे वीडियो कमेंट्स चालेजेस इतू ना की सो वाटे कंसीडर चेयन चालेजेस ना कंसीडर चाहे ओनली चालेजेस सीरीज कंसीडर वेरे वीडियो की चालेज इच्छे दिन चयन अद इंत मी चालेजना कंसीडर चयन फस्ट पाइंट सो चालेज वीडियो कमेंट चालेजेस लेकिन असल कंसीडर चयन सो मर्थम चलो इंक लेट चालेज स्टार्ट सो स्टार्ट मुझे इप्ड वरुक चाल कहते तक लाइक अंड सब्सक्राइब मर्चीपी चलो मोतम ईटम्स अच्छा इंक लेटा एंशियंट सिटी के मैं सो मोता एंशियंट सिटी के वैसा अंड वीट की एंचमेंट्स चूपे कदा सो शार्पनेस फाइव अंड दीचेसर की इनफिनिटी चपना सो रूम एंचमेंट्स सो मिगता नार्मल सो लेट चालेज स्टार्ट सो नाते चला भयंगन सो एंटे फस्ट टाइम अत कि कदा वार्डन अंड चला केयरफुल उड़ाला सो फस्ट ना जाग्रत श्रीकर् ब्रेक चेयर सो श्रीकर् तीयू ओके आड़कोटते उ सो थ्री सौंस फोर सौंस को मन के वार्डन वस्ताड़न करक्टे थ्री ओ फोर को अंड चूँ मूड श्रीकर् अरे एंट्रा ओके सो वीडे रुंडुना अब्बा ओके चूस लाइक को सब्सक्राइब को मेकसमें चालेजे अटे चेयले सेकंडे खचित चला सारी नमक अम्मा भयरा आयना सौंड ओके नल्लिंदे अरे ओकटे सारी एट्लैतदो नाकु अर्थं कादु ओके दीनि इंकोटे एमन उन्नायडा आडुंदि इक्कडेम लेगा दग्गरलो आड ओकटि उंदि दानिकि दीनिकि संबंधं लेदु अनुकुंटा मनं तीसेद्दां लेंडि अय्यो नाकु सौंड भयं पोडुतुंदि ब्रो नाकि नेनु चच्चिपोतानु ना फ्यूचर अंटे नाकु बागा अर्थं अवुतुंदि का अभिराम भय्या नाकि चालेंज इच्चिनाम बाने इंतवरकु वाडिने चंपलेदु डैरेक्ट सर्वाइवल लो एट्लेयबोतुंदि भय्या नीकु कनीसं कोद्दिगूड कनिकरं लेदा ना मीद मरि इंत पेद्द चालेंज चेयाल्सिन अवसरं उंदा नीकु सर्ले मीरु इच्चिन तर्वात नेनु चेयकपोते एं बागुंटले गानी आ इप्पुडु वाडन गंट रानियाल अंटे नेनु सौंड चेयाल फस्ट सरे चेसेद्दां इक सौंड अब तपाई ना काब्बा एलेट्रा इच्छिंटे असल बा तपने कदा एलेट्रा ले मंजी ओके आड़ी श्रीकर ओके वस्क बैठक इपड़ मूडना कदा ओके चीकटे भयमे इंकोक सौंड चेयलना इंकोक सारी सर ले पक्ने कदा आड़ सौंड चेस्टाबा अंडी चेस्टार चूदा తీసుకుందామనుంది కాకపోతే మన ఛాలెంజ్ లో లేదు కాబట్టి తీసుకోలేం మనం సర్లేండి ప్రస్తుతానికిట్లా ఇది తీసుకుందాం సరదాగా అసలు ఏంజెన్సిటీనే పెద్ద డేంజర్ అంటే దాంట్లో ఈ లావా చూడండి ఎట్లుందో
స్పీకర్ యాడ్ ఉంది ఇంకా ఒక సౌండ్ వచ్చిందంటే నేను ఉరుకుతాయి నుంచి ఇంకా అయిపోయా నేను జంప్ ఎడికెళ్ళి అమ్మ నాయన చీకటి అయిపోతుంది ఏంది వాడు రాలేదు అంటే నాకు తెలిసి ఒక స్పీకర్ కాడ సౌండ్ రావాలనుకుంటా ఎక్కువసార్లు మేబీ అయ్యేది అయ్యి ఉండొచ్చు ఒకసారి అక్కడ సౌండ్ చేద్దామా లేకపోతే ఇక్కడ చేద్దామా వచ్చిండు వచ్చిండు వాడు ఏడునోరు అరే ఒరే ఏడునోరు నువ్వు అయ్యా అది ఏం కనపడట్లే నాకు వీడు ఒకడు మధ్యలో ఓ పక్కవ్వా ఏడున్నాడు వీడ స్పాన్ అయినాడబ్బా వాడు ఓకే పైన ఉన్నాడబ్బా అరే రే వాడిని ఎట్లాబ్బా చంపేది నేను కష్టమబ్బా వాడిని చంపడము వస్తున్నాడు ఆడికి నో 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 ఆడికే పో ఆడికే పో అరే వాడు ఇడికి వస్తున్నాడబ్బా వస్తున్నాడు రే వస్తున్నాడబ్బా నాయన దేవుడా వస్తున్నాడు వాడు వీడి వరకు ఏ పోలా మా రే పోరా రే నన్ను వదిలేరా నన్ను వదిలేరా రే వీళ్ళొకరు మధ్యలో చీ దీనాకమ్మా అలా వద్దులేమొచ్చా పోరా రే అటు పోరా పక్కకి వాడు ఎంత దూరం వస్తాడబ్బా నాయనక అమ్మా అమ్మా భయం వేస్తుంది భయం ఆయడం మళ్ళీ వచ్చిండు భయం వీడు నేను పైకి వెళ్ళిపోతామా నాకు వద్ది బతుకు వీడు స్పీకర్ ఉంది అరే పొండ్ర అరే అరే ఏం కనపడతలేదు నాకు సరిపోయింది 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 భయ్యా ఎందుకు భయ్య అట్టండి ఛాలెంజ్లు ఇస్తారు నాకు అర్థం కాదు నేనేం చేయగలేను బ్రో ఐ గివ్ అప్ అబ్బా నా వల్ల కాదు అన్ని స్పాన్ అయితే ఎట్లా చెప్పండి ఒక మాట ఎక్కడ ఉన్నారు ఏడున్నాడు వాడు ఓకే పైన ఉన్నాడా కుంపది కిందికి వస్తాడా అయింది అరే చూసిండే అయింది వాడు అరే ఎవరికి వస్తున్నారు వస్తున్నాడు వాడు ఇడికి అరే రే ఎందుకు రా రే అట్లా చూస్తున్నావు ఏందిరా వాడు ఏమో చేస్తున్నాడు తేడా కొడుతుంది నాకు అబోయ్ భయ్య దాన్ని కిల్ చేయలేను భయ్యా నేను అన్ని నా వల్ల కాదు బ్రో వెళ్ళిపోయినాడా బతికిచ్చినారు వెళ్ళి లేదు పోలే వాడు ఉన్నాడు మళ్ళీ ఇక్కడ అక్కడ నా సౌండ్ వస్తుంది ఒక ఇద్దరు స్పాన్ ఏంటి కదా ఒకడు వెళ్ళిపోయినట్టున్నాడు అమ్మా కిల్లి ఎట్లా చేస్తా బ్రో నేను బ్రో నా వల్ల కాదు బ్రో నేను రాసిన నిద్రపోలేను బ్రో ఇది చేసినానంటే నేను సరే తప్పదు మీరు మీకోసమే కదా అన్ని కష్టాలన్నీ కానీ ఏం చేస్తాం సరే కదా ఇంకా మిమ్మల్ని ఎంటర్టైన్ చేయడానికే కదా ఇవన్నీ కష్టాలు నాకు ఓకే వెళ్ళిపోయిండా ఇంకొకటి ఉన్నాడబ్బా వాడు ఇంకా పోలేదా ఆడే ఉన్నాడు వాడు వాడు ఆడినవాడు సౌండ్ చేస్తుంటే నాకు ఇక్కడ వస్తుంది సౌండ్ అని వాడేం జామిలం కొడతలే వస్తున్నాయి ఇందుడికి
ले పడింది పోస్టర్ డిడికి రేరే వద్దరే మామా అరే నీ ఆకరేడికి ఒడస్తున్నాడు ఒడస్తున్నాడు అరే ఒడస్తున్నాడు అబ్బాయికి ఉరుక్కుంటున్నాడు వాడే ఏది వాడు అరే రాకరా అటు వెళ్ళిపో అయ్యా ఇంత క్రీపీగా ఉందని చూడండి సౌండ్ అసలు భయా గైస్ నేను గివ్ అప్ బాబా నా వల్ల కావట్లేదు నాకు ఆ క్రీపీ సౌండ్ నేను తట్టుకోలేకపోతున్నా వాడు ఇక్కడే ఏడో ఉన్నాడు అబ్బా నాకు సౌండ్ చాలా క్లోజ్లో వస్తుంది నేను పైకి పోదాం అనుకుంటున్నా పైకి పోయి స్పీకర్ ఉంది కదా దీన్ని బ్రేక్ చేద్దాం ఓకే నీ బైక్ జంపు ఇక్కడ ఉన్నాడు వీడు ఏడున్నాడప్పా వీడు ఒరే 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 ఎందుకురా సౌండ్ ఎందుకురా అట్లా చేస్తున్నావు ఘోరంగా రే ఒరే అక్కడ చూడండి అయితే ఎత్తుకుతున్నా నా కోసం వాడు అయినా పైకి ఎక్కలేడు అనుకుంటా పైకి చూసాడు ఏంది వాడు అయిపోయింది నా పని అయిపోయింది అరే ఎలక్ట్రా అయ్యచ్చు కా బ్రో ఏంది బ్రో నువ్వు ఇంకోటి వచ్చిండు అరే నాకేం కనపడట్లే అరే ఇద్దరున్నారా ఒక్కడితో కానీ కష్టం అంటే ఇద్దరా ఏడైతుంది బ్రో నాతో నువ్వు చెప్తున్నా కదా చాలా నిద్రెట్టి ఆర్మర్ ఫుల్ ఇచ్చి అన్నిటికి ఫుల్ ఎంజాయ్మెంట్స్ ఇచ్చి మంచిగా సెట్ ఇచ్చినా కూడా వాడిని కిల్ చేయడం చాలా కష్టం అబ్బా ఎలక్ట్రా ఉంటే ఎట్లా ఉండేటట్టు ట్రై చేయొచ్చు కానీ ఇది కష్టం చాలా ఇప్పుడు ఇద్దరు ఉన్నారు వార్డెన్లు నిజం చెప్పు అభిరామ్ నాతో ఆడుకోని కానీ కదా ఈ ఛాలెంజ్ ఇచ్చినావు నన్ను నిద్రపోనియరు మీరు నేను పడుకోని రోజు నాకు తెలుసు అది నాకు గ్యారంటీ వచ్చేసింది అది దాంతో మరి ఏడున్నారా అబ్బాయి ఇల్లు ఏదో తేడా కొడుతుంది ఆ సౌండ్లతో అరే నేను రాంటా అరే ఏంట్రా సౌండ్లు ఏంట్రా అరే మీరు అభిరామ్ నా నుంచి వస్తే ఒక చిన్న రిక్వెస్ట్ అనమాట సో ఛాలెంజ్ అయితే ఎట్లాగో చేయలేను మొత్తం చీకట్టుకుంటే నాకు ఎట్లా భయం అవుతుంది సో అందుకే నేను కొద్దిగా నైట్ విజన్ పోజన్ వేసుకుందాం అనుకుంటున్నాను సో ఐ థింక్ యు అండర్స్టాండ్ మై సిచ్యువేషన్ యా సో ఎఫెక్ట్ అయితే వేసుకుంటాను ఎట్లా కొట్టినాడమ్మ వాడు పైకి నేను ఏ సపోర్ట్ చేయలే ఏం చేయలే ఓరి నీ అంకం ఏడున్నారు అసలు నువ్వు లాడర్ కూడా ఎక్కుతాడా వీడు ఓరి నాయను సోనిక్ భీమ్ కదా అది సోనిక్ భీమ్ వేసి వచ్చిండు దుర్మార్గుడు సర్లేండి మన నైట్ విజన్ పోజన్ అయితే వేసుకుందాము సో గైస్ మనం ఎట్లాగో ఛాలెంజ్ చేయలేమని మీకు తెలుసు అర్థమైపెట్టాను నాకు తెలిసి సో నాకు కూడా ఒక క్లారిటీ అయితే వచ్చింది అనమాట అసలు చాలా అంటే చాలా భయంగా ఉంది నాకైతే నేను ఇంకొద్దిసేపు ఎక్కువ భయపడ్డానంటే నేను అయిపోతానేమో ఓకే సో ఇక్కడ నుంచి అయితే ట్రై చేద్దాము సో వాడికి ఏమన్నా చేయడానికి వస్తుంది రాదా అని చెప్పి వాడు నన్ను చావగొట్టేటట్టు ఉన్నాడు నాకైతే అది బాగా కనపడుతుంది బొమ్మ ఓకే లాడర్ మీద ఉన్నాడు కింది దిగాడు ఏంది వాడు ఓకే కిల్ చేయొచ్చా ఏంది కంపోజిషన్ లాడర్ మీద ఉన్నాడు వాడు కదలకులే చూడు అసలు నైజు కదలకున్నాడు అబ్బా వాడు ఈజీగా వేసి పడేచ్చు అయితే కొద్దిగా వ్యూ బాగుండడం కోసం కిందికి అయితే పోదాము ఎస్ వాడిని కిల్ చేసే హైలైట్ ఉంటుంది ఇప్పుడు మనం
అన్నకి అర్థం కాలేదు ఒకటి, స్వాడ్ ఎందుకు ఇచ్చినో భయ్యా నువ్వు, నాకు అర్థం కాదు. సో స్వాడ్ తో నేను వార్డెన్ దగ్గరకు పోయి కొడతానని ఎట్లా అనుకున్నాను చెప్పు ఒక మాట. వాడు వాడి దరిదాపులు ఉంటేనే బతకడమే చాలా కష్టము, అట్లాంటిది నువ్వు స్వాడ్ ఇచ్చినావు, దానికి కూడా షార్ప్నెస్ 5 ఇచ్చినావు, ఏం లాభం చెప్పు. ఎస్, వాడిని అయితే కిల్ చేసేస్తా గైస్, డౌటే లేదు, కిల్ అయితే చేసేస్తాను వాడిని. సో కొంచెంసేపు అట్లానే కొడతనే ఉంటా నేను, చూద్దాం మరి వాడు ఎంత ఎంతసేపటి చచ్చిపోతాడు. మొత్తానికి ఇద్దరు వాటర్ని కిల్ చేసేసినాను. ఓకే అయ్యా, ఈ ట్రిక్ ఏదో చాలా బాగుంది గైస్ నిజంగా. ఇప్పుడు ఇవన్నీ చెప్తా నేను వార్డెన్ మీద నాకు ఛాలెంజ్ చేసు, ఎట్లా ఆడుకుంటాడో చూడండి వార్డెన్ అని. సో ఇంతే చేస్తా, ఇరికిస్తా, కాకపోతే ఈసారి మనం కొద్దిగా క్రియేటివ్ అవడం వాడుకొని ఇక్కడికి అయితే వచ్చినాం అనమాట. సో అది మనం అదొక్కటి చిన్నది తప్పు చేసినాము, లేకపోతే అక్కడ నుంచి మనం బ్లాక్స్ పెట్టుకుని పైకి ఇట్లా వచ్చినా కూడా బాగుండేది. సో ఛాలెంజ్ని మనం కంప్లీట్ చేసినట్టు ఉంటుండే. మరి నేనైతే ఛాలెంజ్ కంప్లీట్ చేసానని అయితే అనిపిస్తుంది. సో ఎందుకంటే నేనేమి ఏం పెద్ద యూజ్ చేయలే కదా, సో అక్కడ నుంచి పక్కకి అయితే వెళ్ళిపోయినాను, పైగా నాకు విజన్ లేదు కాబట్టి నైట్ విజన్ అయితే వాడుకున్నా. నేను చేసిన ఛాలెంజ్ అభిరామ్ సాటిస్ఫై అవ్వో లేదో నువ్వు, సో నువ్వు కమెంట్ సెక్షన్ అయితే చెప్పు. సో నీ ఛాలెంజ్ నేను చేసిన కాబట్టి సో నువ్వు సాటిస్ఫై అయితేనే నాకు ఛాలెంజ్ కంప్లీట్ చేసిన ఆ ఫీలింగ్ అయితే వస్తుంది అనమాట. సో నువ్వేమనుకుంటున్నావు కమెంట్ సెక్షన్ అయితే చెప్పు, నేను కూడా అయితే తెలుసుకుంటాను. సో అభిరామ్ని కొద్దిగా పక్కకు పెడితే సో మిగతా వ్యూవర్స్ అందరికి మీకు ఎలా అనిపించిందో వీడియో కమెంట్ సెక్షన్లో అయితే చెప్పండి. సో ఏమనిపించి ఉంటుంది మ్యాక్సిమం నవ్వుకే అంటారు ఘోరంగా, ఏదైతే అది ఈజీగా చెప్పేసి మీరు నవ్వుకే అంటారు అని చెప్పని. సో యా, అది కాకుండా ఇంకేమైనా ఉంటే ఖచ్చితంగా కమెంట్ సెక్షన్లో అయితే చెప్పండి. సో అండ్ మీరు కూడా అయితే ఛాలెంజెస్ ఇవ్వండి, కొద్దిగా జాగ్రత్తగా ఇవ్వండి భయ్యా, కొద్దిగా చేసేటట్టు ఇవ్వండి. ఇట్లా భయపడే కానీ పిల్లాని భయ్యా నేను, ఇట్లా రాత్రులు నిద్ర పోవాలి నేను, అర్థమవుతుందా? ఇట్లా భయపడతారు ఎందుకు? నా హార్డ్ కోర్లోనే పోవాలి ఇంతవరకు నేను ఏంచిన సిటీకి. సరే కింది దిగుదాం, దాని నుంచి ఏమొచ్చింది ఒకసారి చూద్దాం. మాకు ఏమి ఏదో పడింది, ఇక్కడ డ్రాప్ అయింది. ఏంటిది, స్కల్క్ క్యాటలిస్టా? దాన్ని అంత కష్టపడి చంపితే స్కల్క్ క్యాటలిస్ట్ ఇస్తుంది నాకు. సో చూసారుగా గైస్ అదనమాట ఇవాళ వీడియో అయితే మీకు అందరికి అయితే నచ్చింది అయితే అనుకుంటున్నాను. సో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. నాకు ఏం తెలియదు భయ్యా, నేను ఏదో అవుట్రో చెప్పుకుంటా ఇట్లా వచ్చిన అనమాట. నువ్వేంది నువ్వు, నాకు అర్థం కాదు మధ్యలో నువ్వేంది నువ్వు, అంత లోన్ పెట్టుకొని నేను ఏడన్నాడు వాడు, సర్లేని వాడు ఎక్కడో ఉన్నట్టున్నాడు, మనకెందుకు లేండి. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్, మనం నెక్స్ట్ వీడియో అయితే కలుసుకుందాం. టేక్ కేర్, బాయ్ బాయ్, సీ యూ.